ยสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสมุทะโย อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสมุทะโย อะริยสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสมุทะโย อะริยสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรโธ อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกะตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัม มเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสะนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ ไวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทปาทิ ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเนนะ วา พราหมะเนนะ วา เทเวนะ วา มาเรนะ วา พรัหมุนา วา เกนะจิ วา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวสวัตตีนัง เทวานัง สัทธัง ง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปตะเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อัปปติวัตติยัง สมเณนะวา พราหมเณนะวา เทเวนะวา มาเรนะวา พรัหมุณาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัทโท อัพภุคคาจิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะโพ โกณฑัญโญ อัญญาสิ วะตะโพ โกณฑัญโญติ อิติหิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ เต มะยัง โอติ ภาวนาโดยย่อ ติโส ปะระณา เมตตา เจโต วิมุตติ อัตถิ โอติโส ปะระณา เมตตา เจโต วิมุตติ อัตถิ ทิสา ปะระณา เมตตา เจโต วิมุตติ อัตถิ หากาเลหิ อโนติโส ปะระณา เมตตา เจโต วิมุตติ กัตถิหากาเลหิ โอติโส ปะระณา เมตตา เจโต วิมุตติ กัตถิหากาเลหิ ทิสา ปะระณา เมตตา เจโต วิมุตติ ปัญจหากาเลหิ อโนติโส ปะระณา เมตตา เจโต วิมุตติ สัตตหากาเลหิ โอติโส ปะระณา เมตตา เจโต วิมุตติ ทัสหากาเลหิ ทิสา ปะระณา เมตตา เจโต วิมุตติ กัตเมหิ ปัญจหากาเลหิ อโนติโส ปะระณา เมตตา เจโต วิมุตติ สัพเพ สัตตา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ภูตา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุคคลา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อัตตภาวะปะริยาปันนา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ อิเมหิ ปัญจหากาเลหิ อโนติโส ปะระณา เมตตา เจโต วิมุตติ กัตเมหิ สัตตหากาเลหิ โอติโส ปะระณา เมตตา เจโต วิมุตติ สัพพา อินทริโย อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุริสา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อริยา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อนริยา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ เทวา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ มนุสสา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ วินิปาติกา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปะริหะรันตุ อิเมหิ สัตตหากาเลหิ ติ โอทิโส ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ทะสะหา กาเลหิ ติสสา ปะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตะรายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปุรัตถิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตะรายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เหตถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุปะริมายะ ทิสายะ สัตตา อะเวรา อะพยาปะจา นีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ ทัสสะหา กาเลหิ ติสายะ ปะระณา เมตตา เจโตวิมุตติ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับ ก๋านฮับฟังธรรมะอันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี ยินดีต้อนฮับทุกท่านทุกคน ทุกคลื่นทุกสถานี เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันศุกร์ตี้ 13 เดือนสิงหาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 11 เหนือ ขึ้น 5 ค่ำ พร่ำว่าเป๋นวันศุกร์ 13 สิงหาคม ถ้าเป๋นฝรั่งนี่เปิ้นจะมีความเจื้อ โดยความเจื้อนะ ศุกร์ 13 เนี่ย เป๋นวันบ่ใค่ดีเต้าใด แต่ตังเมืองตังเหนือเฮานี่มีปัญหา ดีทุกวัน ถ้าเฮาทำดี ถ้าทำดีก็ดีทุกวัน ถ้าทำไม่ดี ต่อหื้อเป๋นวันดี ก็ตึงบ่ดีนะ ศรัทธาญาติโยม บางคนอย่างเฮาหันข่าว จะทำอะหยังดีๆ เนี่ย ต้องเซาะหาฤกษ์หายาม เอาทำอย่างบ่ดีนี่บ่ต้องหาฤกษ์หายามละ ทำเลยว่ะ ผลออกมาก็เลยว่า เออ วันนี้เป๋นวันดีแต๊ๆ เนี่ยหยังเขาถึงไปทำบ่ดีนั่น ทุกสิ่งอย่างล้วนเป็นอนิจจัง วันเวลาผ่านไปเคลื่อนไป จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนก็เป๋นปี๋ องค์พระสัมมาสัมพุทธเจ้า พระองค์สอนหื้อเฮาบ่หื้อยึดมั่นถือมั่น หลายคนก็ชอบอู้อย่างนี้ เวลามีเรื่องราว เวลามีปัญหา อย่างใผทำอะหยังผิดเพี้ยนเปลี่ยนผัน เปลี่ยนแปลงไปจากหลักเกณฑ์หลักก๋านตี้ควรจะเป๋น บางทีก็ป่อยปละละเลย จ๋นเกิดความเสียหายต่อสิ่งใดสิ่งนึ่ง หรือเมื่อหันอะหยังตี้ควรจะฮักษาไว้หื้อมั่นคงยืนยงต่อไป แต่กลับมาถูกทำลาย แล้วถ้ามีใผลุกขึ้นมาแสดงความฮับผิดชอบเดือดร้อนใจ๋เป๋นต้น ก็จะมีคนพวกนี้ออกมาบอกว่า เออ กู้สิ่งอย่างเป๋นอนิจจัง พระพุทธเจ้าสอนบ่หื้อยึดมั่นถือมั่น หรือว่าพระพุทธศาสนาสอนบ่หื้อยึดมั่นถือมั่น บอกเสร็จแล้วก็ฮู้สึกคล้ายๆ กับว่าท่านได้ทำหน้าที่อันสำคัญเรียบร้อยแล้ว หรือได้แก้ปัญหานั้นๆ เสร็จแล้ว เฮาฟังผ่อเผินๆ ก็เหมือนจะดูดี ว่าทุกสิ่งเป๋นอนิจจัง พุทธศาสนาก็สอนอย่างอั้นแต๊ สอนบ่หื้อยึดมั่นถือมั่น แต่ถ้าเฮานำมาพิจารณาหื้อดี เมื่อมีกรณีอย่างนั้น แล้วอู้แบบนี้ น่าจะบ่เป๋นผลดีเต้าใด เยียะหื้อคนเข้าใจ๋พระพุทธศาสนาไปผิดๆ เข้าใจ๋ไปผิดโดยง่าย สาธุชนตังหลาย เมื่อเกิดปัญหาก็ควรจะรีบแก้ไข แต่มีคนบอกว่า เออ เป๋นหยัง กู้อย่างเป๋นอนิจจัง พุทธศาสนาสอนบ่หื้อยึดมั่นถือมั่น ก็คือออกบอกว่า ป่อยหื้อเป๋นไปอย่างอั้นนะ บ่ต้องไปแก้ไขอะหยังอันใด แม่นกาว่าบ่แม่น ญาติโยม เหมือนอย่างหลวงป้อพระครูปฏิภาณธรรมทิน เปิ้นได้อู้ไว้ตะคืนนี่ อาตมาก็ฟังนะ อ้อ อันนี้ก็เข้าท่าดี บางทีบางสิ่งบางอย่าง เฮาจะต้องจ้วยกั๋น ร่วมด้วยจ้วยกั๋นแก้ไข นะ ถ้าบ่ใจ้ บ่ได้มีเจตนาจะหื้อเข้าใจ๋แบบนี้ก็ แล้วจะหื้อเข้าใจ๋แบบใด คนอู้เกยกึ๊ดพ่อง บางทีปัญหาจะลุกลาม เออ มันเป๋นอนิจจัง เนี่ย ต้องแก้ไข ศรัทธาญาติโยม บ่แก้ไขบ่ได้ มันต้องมีวิธีแก้ไข อย่างกรณี ยกตั๋วอย่างหน่อย เอาตี้หลวงป้อเปิ้นอู้ตะคืนนี่ ก็เดี๋ยวคงจะอู้ต่อเหียสักหน่อยนะ ก๋างวาสา มีพระไปแบกกลดเดินธุดงค์ ไปต๋ามกาดต๋ามหยัง โยมเอาอาหารเข้าใส่ ก็ โยมขอเป๋นเงินได้ไหม ก๋างวาสาเปิ้นหื้ออยู่จ๋ำวาสา เปิ้นบ่ใจ้หื้อออกแอ่ว ญาติโยมขี่รถสัญจรไปต๋ามตี้ต่างๆ โอ้ ถ้ากรณีหันพระเดินแล้วก็โบกรถข้างทางก๋างวาสานี่ โอ้ บ่ใจ้แล้ว บ่ควรตี้จะจอดฮับ หรือว่าบ่ควรตี้จะทำบุญอย่างนั้น เพราะมันบ่ถูก สิ่งตี้ถูกก็มี บางทีเฮาหันเข้าใส่แล้ว เออ อินดู ด้วยความเมตตา กลับก๋ายเป๋นก๋านส่งเสริมไปเสีย บางครั้งบางทีญาติโยมเขาเองก็ อะหยังตี้แปลกๆ นี่ก็จะชอบนะ มาแนวแปลกๆ หน่อย อิงปาฏิหาริย์หน่อยนี่ เอาละ ไหลกั๋นไป อันตี้จะเป๋นสาระแก่นสารแต๊ๆ นี่ก็บ่เอา อันตี้ปอจะมันมีอะหยังเคลือบเหียหน่อย ถ้าเฮาพิจารณากู้สิ่งเป๋นอนิจจังก็ถูก มันก็เป๋นไตรลักษณ์ถูก ถ้าป่อยไปต๋ามเรื่อง หื้อมันเกิดขึ้นตั้งอยู่ดับไป แต่กั๋วตี้มันจะดับไปนี่กา มันเป๋นไฟไหม้ลามไปนักแล้ว เนี่ย ศรัทธาญาติโยมตังหลาย อันนี้ก็ถูก เป๋นหลักไตรลักษณ์ ข้อความเต๋มๆ เปิ้นว่า ทุกสิ่งเป๋นอนิจจัง คือบ่เตี้ยงแต๊แน่นอน ทนอยู่ในสภาพเดิมบ่ได้ แล้วก็บ่มีตั๋วจริงตั๋วแต๊ มีแต่ตั๋วตี้ถูกปะสมกั๋นขึ้นมา แยกส่วนปะสมกั๋นออกมา ก็หาตั๋วจริงบ่ปะละกำนั้น อันนี้ก็คือฮ้องกั๋นสั้นๆ ว่าอนิจจัง ทุกขัง อนัตตา หรือว่ากฎไตรลักษณ์ ไตรลักษณ์เป๋นกำสอนเปื้อหื้อผ่อเข้าใจ๋สรรพสิ่งหื้อถูกต้องต๋ามความเป๋นจริงตี้มันเป๋นไป ศรัทธาญาติโยมต้านสาธุชนตังหลาย คือผ่อโลกเป๋นไปต๋ามความเป๋นจริง ส่วนพระพุทธศาสนาสอนบ่หื้อยึดมั่นถือมั่น ก็เนื่องจากไตรลักษณ์ เมื่อเฮาผ่อโลกต๋ามความเป๋นจริงแล้ว ถามว่าจะเยียะอย่างใดกับมันต่อไป ก็ตอบว่า ก็บ่ดีไปยึดมั่นถือมั่น คืออย่าไปยึดว่ามันเป๋นของเฮา มันเป๋นตั๋วเฮา แล้วไปตั้งกฎตั้งเก๋ณฑ์หื้อมันเป๋นไปอย่างนั้นอย่างนี้ ต๋ามตี้เฮาต้องก๋าน ความข้อนี้ในบาลีก็เปิ้นก็ยกมาปรากฏในจุลตัณหาสังขยสูตร มัชฌิมนิกาย มูลปนาถ ยกมาโดยย่อว่า สัพเพธัมมานาลัง อภินิเวสายะ แปลว่า สภาพทั้งหลายทั้งปวง บ่ควรตี้จะยึดมั่นถือมั่น ตี้ควรเข้าใจ๋ก็คือว่า ยึดมั่นก็คือบ่ยึดมั่นในอาก๋านตางใจ๋ ยึดมั่นเป๋นอาก๋านปกติของคนทั่วไปอยู่แล้ว แต่บ่ยึดมั่น อันนี้เป๋นสิ่งตี้จะต้องฝึก เป๋นไปงานตางใจ๋ สรุปว่าอนิจจัง บ่ยึดมั่น เป๋นกำสอนตี้หื้อเข้าใจ๋โลก ทำใจ๋กับโลกหื้อถูกต้อง เป๋นคนละเรื่องกับหันปัญหาแล้วก็กึ๊ดก๋านแก้ปัญหา หันปัญหา ศึกษาปัญหา แล้วก็นำปัญหาแก้ไข อันนี้เป๋นงานตี้จะต้องทำ เทียบง่ายๆ กับเกิดมาแล้วต้องต๋าย เกิดมาแล้วต้องต๋าย อันนี้มันเป๋นความเป๋นจริง แต่ในระหว่างตี้ยังบ่ต๋ายนี่ก็จะต้องทำอะหยังอ่ะ เนาะ อันนี้คืองานตี้ต้องทำ บ่ใจ้ว่าบ่กองฮู้ว่าเกิดมาต้องต๋ายแล้วก็เลยบ่เยียะหยังอะ นอนรอความต๋าย หรือบ่อั้นก็ เออ แหมเมินเฮาก็ตึงต๋าย ใค่เยียะหยังก็เยียะ ใค่กิ๋นก็กิ๋น ใค่เล่นก็เล่น เออ เลยตัดโอกาสตั๋วเองในก๋านทำความดีไปเลย เนี่ย ศรัทธาญาติโยม บ่ถูกต้อง ฮู้ว่ากู้อย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น ก็ต้องฮู้ตวยว่าต้องฝึกใจ๋ทำหื้อได้ แต่เมื่อมีปัญหาเกิดขึ้น กึ๊ดหาตางแก้ปัญหา แล้วก็ลงมือแก้ปัญหา ก็ต้องเยียะต้องทำ บ่ใจ้เอาแต่ท่องคาถา บ่ใจ้เอาแต่กำปากว่าอนิจจัง ทุกขัง อนัตตา บ่ควรยึดมั่นถือมั่น แล้วก็นิ่งเฉย เลยบ่กึ๊ดตี้จะเยียะอะหยัง ถ้าจะอู้แถมอย่างนึ่งก็ ก๋านฮู้ว่ากู้อย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น เป๋นคุณสมบัติพื้นฐานของคนตี้กึ๊ดแก้ปัญหา คือเมื่อเข้าใจ๋ เข้าเถิงว่ากู้อย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น จิตใจ๋ก็จะปลอดโปร่งโล่ง มีศักยภาพเต็มตี้ในก๋านลงมือแก้ปัญหา อุปมาหื้อหันเนาะ พูดให้เห็นภาพนี่นะ อู้หื้อหันภาพจาใด อุปมา คนตี้บ่ยอมฮับกฎไตรลักษณ์นี่นะ เอาแต่ยึดมั่นถือมั่น อุปมาเหมือนคนป่วย คนตี้เข้าใจ๋กฎไตรลักษณ์ แล้วก็บ่ยึดมั่นถือมั่น อุปมาเหมือนคนสุขภาพแข็งแรง มีปกติ หื้อเงิน 100 เปื้อจะเอาไปทำอะหยังก็ได้ เอาไปพัฒนาชีวิต คนตี้บ่สบาย คนป่วยก็ใจ๊เงินไป 50 บาท หรือว่านักกว่านั้น เปื้อฮักษาอาก๋านเจ็บป่วยตั๋วเอง เหลือไปพัฒนาชีวิต ไปต่อยอด 50 บาทเต้าอั้น หรือว่าน้อยกว่านั้น ส่วนคนสุขภาพแข็งแรง ก็ใจ๊เงิน 100 เนี่ย เต็มตี้เลย เอาไปต่อยอดพัฒนาคุณภาพชีวิต เนี่ย หันชัดเจน ฉะนั้น คนตี้เข้าใจ๋เข้าเถิงว่าทุกอย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น แล้วทำใจ๋ได้ จะมีโอกาสแก้ปัญหาตี้เกิดขึ้นได้ลุล่วงด้วยดี แต่ก๋านตี้จะเข้าใจ๋เข้าเถิงว่ากู้อย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น มันต้องฝึก ต้องฝึก ต้องปฏิบัติ ทำอย่างเข้มข้น ทำหื้อมีหื้อเกิด นะ คือต้องเอามาบอก เอามาสอนกั๋น เอามาอู้มาแนะนำกั๋น แล้วต้องฝึกทำกั๋น ก่อนตี้จะเกิดปัญหา บ่ใจ้ว่าบ่ากองเกิดปัญหา หันปัญหา ก่ำลังจะลงมือแก้ ก็มานั่งท่องนั่งอู้ว่า เออ อนิจจัง เนี่ย บ่ควรยึดมั่นถือมั่น บ่ได้แก้หยังสักอย่าง บ่ได้แก้ปัญหา บ่ได้หยังสักอย่าง ก็อนิจจังอยู่หั้นน่ะ ทุกอย่างเป๋นอนิจจัง บ่ควรยึดมั่นถือมั่น ท่านตี้นิยมออกมาอู้อย่างนี้ ควรแน่ใจ๋ก่อนว่า ก่อนตี้เฮาจะอู้อันนี้ออกมา หื้อกำลังใจ๋คนตี้กึ๊ดหาตางแก้ปัญหา ท่านก่ำลังบอกว่า บ่ต้องไปกึ๊ดอะหยังแล้วกา เนาะ ศรัทธาญาติโยม เฮาต้องทำเหียก่อน เฮาต้องปฏิบัติเสียก่อน ก่อนจะไปลงตั๊ดนี้ได้ บ่ใจ้ปุ๊บปั๊บโผล่ออกมาเลยว่าอนิจจังทุกขังอนัตตา มันต้องทำเสียก่อน ตั๋วนี้เปิ้นเป๋นกฎไตรลักษณ์ เป๋นกฎธรรมชาติตี้ยิ่งใหญ่ตี้สุด ทุกสิ่งทุกอย่างบ่อาจจะหลีกเลี่ยงกฎนี้ไปได้ หื้อเข้าใจ๋ว่ากู้สิ่งกู้อย่างอยู่เหนือก๋านควบคุมของเฮา เฮาบ่ได้ยิ่งใหญ่ตี้สุด ธรรมชาติต่างหากยิ่งใหญ่ตี้สุด ตั๋วอนิจจังคือสิ่งตี้เกยมีอยู่ แล้ววันนี้มันบ่มี เนี่ย อย่างเฮาเกยไปกิ๋นไปตาน ไปตี้ไหนรถตวยกั๋นเป๋นร้อยคนขาวเผือกเลย จากตี้เกยมี แต่มันบ่มี แสดงว่ามันบ่ยั่งยืน ตั๋วเฮาก็เหมือนกั๋น เฮาเกยเตียวดี เฮาเกยเตียวคล่อง เฮามันเป๋นอย่างอี้แล้วมันบ่มี หัวเข่าเฮามันบ่ใค่ดีแล้ว ต๋าเฮาเกยหันชัด หูเฮาเกยได้ยิน เนี่ย มันบ่ใค่ได้ยิน มันบ่ใค่หันแล้ว แล้ววันใดวันนึ่ง ทุกสิ่งอย่างมันก็จะต้องเปลี่ยนไป จะหนุ่มสาวเหมือนเก่ามันบ่ใจ้ เนี่ย อันเนี้ยคืออนิจจัง คือสิ่งตี้เกยมีอยู่ แล้ววันนึ่งมันบ่มี สุขภาพร่างกาย ความสุข อะหยังต่างๆ วิถีชีวิต เฮาจะมาทุรนทุราย โอ้ ไปไหนก็บ่ได้ไป หลายคนโทรมาตัดพ้อ เฮาต้องฮู้จักปรับตั๋วเอง อยู่กับหื้อมันหื้อได้โลกนี้ อยู่กับมันหื้อได้ เปิ้นหื้อปรับตั๋วเอง อันคนไหนตี้ฮู้จักปรับตั๋วเองเข้าก็อยู่ได้ ถ้าบ่ฮู้จักปรับตั๋วเองก็ทุรนทุรายตุ๊กข์ทรมานอยู่นั้น เกยอยู่แบบใดก็อยู่แบบนั้น นะ มันจะตุ๊กข์ มันขังไว้ ตุ๊กขัง ตุ๊กขัง มันขังอยู่หั้นนะ นะ ความบ่ทนคือตุ๊กขัง มันขังอยู่หั้น คือสิ่งตี้มีอยู่แล้วก็ถูกบีบคั้นหื้อหายไป บ่อาจจะอยู่ในสภาพเดิมได้ตลอดไป อย่างร่างกายของเฮา บ่สามารถจะคงเป๋นหนุ่มสาว ความเป๋นหนุ่มสาว จะหื้อสุขภาพดีตลอดไป เมื่อเถิงวันใดวันนึ่ง มันจะแสดงความเป๋นอนิจจังออกมา ในตี้สุดก็จะต้องหายไป หมดไป เกยมีบ่ามีแฮงก๋ำลังวังชาดีๆ มันก็บ่มีแล้ว อนัตตาคือความบ่แต๊ บ่แต๊ ความบ่มีตั๋วต๋นน่ะ คือกู้สิ่งตี้เกิดขึ้นตั้งอยู่ดับไป เฮาบ่สามารถบังคับควบคุมมันได้ มันเป๋นไปต๋ามเหตุของมัน ตั๋วอย่างเฮาบ่สามารถห้ามความแก่ เฮาห้ามบ่ได้ เฮาห้ามว่า เออ ขอหื้ออยู่ตึกวันตี้ 10 ก็วันนี้ปอวันตี้ 13 เฮาจะขอว่าวันนี้เฮามีความสุขเหลือเกิน แต่ว่าแม่ วันแม่มีความสุขเหลือเกิน โอ้ ผ่อในเฟซในหยัง ต่างคนต่างเอาดอกเอาหยังมาหื้อ แสดงความกตัญญูต่อแม่เยียะไปสะปะ วันนี้วันตี้ 13 แล้วเนี่ย เฮาอยากจะหื้อความสุขอยู่กับเฮาตลอดไป บ่มีตลอดไปอะ อยู่กับเฮาได้บ่เมิน มันต้องเป๋นไปต๋ามเหตุของมัน ห้ามความแก่ก็บ่ได้ เฮาบ่สามารถจะห้ามร่างก๋ายของเฮาบ่หื้อเจ็บป่วย เพราะว่าร่างก๋ายของเฮาเป๋นรังของโรค มีความพร่องอยู่ตลอด ร่างก๋ายมีธรรมชาติตี้จะต้องเสื่อมไปเป๋นธรรมดา ทุกอย่างเป๋นธรรมชาติของมัน มันอยู่เหนือก๋านควบคุมของเฮา นี่ เมื่อเฮาฮู้แล้วอย่างนี้ว่าทุกสิ่งทุกอย่างเฮาบ่สามารถควบคุมมันได้ แล้วทำความเข้าใจ๋แถมว่าทุกอย่างมันเป๋นอย่างอั้น มันต้องเป๋นอย่างอั้น จื้อเสียงเงินทองตี้เฮาได้ฮับมา ก็เป๋นเพียงสมบัติผลัดกั๋นชม สุดท้ายเฮาก็จะต้องจากไป ดับไป ทุกสิ่งบ่ใจ้ของเฮา ไฮ่นาป่าตางทรัพย์สินเงินทองตี้มีก็เวียนกั๋นไป ก๋ายเป๋นสมบัติของคนอื่นต่อไป แม้กระทั่งคนฮักในครอบครัว สามีภรรยา ป้อแม่ลูกหลาน เฮาก็บ่สามารถจะหื้อเขาอยู่กับเฮาได้ชั่วนิจนิรันดร์ สิ่งหนึ่งสิ่งใดเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งหมดก็ย่อมดับไปเป๋นธรรมดา บ่ดีไปมัวเมา หลงยึดมั่นถือมั่นในสิ่งตี้ตั๋วเองมีอยู่ เพราะกู้สิ่งกู้อย่างสักวันนึ่ง เฮาต้องคืนหื้อเปิ้น กลับคืนไปสู่โลก สู่ธรรมชาติ สุดท้ายแล้วก็บ่มีใผสามารถจะครอบครองอะหยังได้เลยในโลกนี้ แม้กระทั่งลมหายใจ๋ของตั๋วเอง จงใจ๊ชีวิตอย่างมีสติ แล้วก็ใจ๊หลักธรรมไว้เตือนสติ หื้อเฮาฮู้ทุกขณะว่าสรรพสิ่งเป๋นของบ่ใจ้ของเฮา นี่ ท่านผู้ฟัง จบ สวัสดี ศรัทธาญาติโยมท่านทั้งหลาย จับเวลาพอดี ขอนำรายก๋านจากลาท่านผู้ฟังไปก่อน โจคดีมีชัย อายุ วัณโณ สุขัง พลัง